แซ่บตัวเองก็ย่านแม่นวลว่าบ่แซ่บ ต้องแม่นวลว่าแซ่บ น้อยก็ว่าแซ่บเนาะ แซ่บอยู่ เบิ่งน้ำสีสันนี่คือสิแซ่บอยู่ดอก เอาแบ่งให้ซิมอยู่แล้วล่ะ มาส่งเด้ สมโบก็ยังบ่ดึงไปนี่ เป็นอะไร แซ่บบ่ แซ่บบ่แซ่บก็กินได้บ่ อันนั้นก็คือบ่ย่อไปทางอื่นน่ะ บ่ลงคุม ว่าแม่ย่าบ่อยากปลูกเจ้าหรอก อื้อหือ บ่อยากปลูก แม่นว่าสิเอาเมือต่อ ได้บ่ ให้บ่ แม่นบ่ ครับ ทักทายสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสุผู้สุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องสายลุยคือเก่าคือเดิมเลยพี่น้องเอ้ย อ้าว ตอนนี้ก็เนาะ ถึงเวลาทางช่างเพิ่นพักผ่อนกินข้าวกินน้ำพี่น้องเอ้ย ว่า โอ้ กินข้าวแล้วบัดนี้ เด้อ แม่นวลกินข้าว ข้าวเด้อ กิน กิน คือสิแซ่บแท้ แกงหน่อไม้ จังหวะ โดย เอาว่าสิ สบายดี กินข้าว เอาว่าสิว่าแซ่บตัวเองก็ย่านแม่นวลว่าบ่แซ่บ ต้องแม่นวลว่าแซ่บ น้อยก็ว่าแซ่บเนาะ แซ่บอยู่ เบิ่งน้ำสีสันนี่คือสิแซ่บอยู่ดอก เอาแบ่งให้ซิมอยู่แล้วล่ะ สบายดี โดย แซ่บบ่ล่ะ แม่นวลกายได้หมากสะดีน่ะ กายแล้วตีกลับมา มาซื้อไว้เพิ่นฝากส้มโอก่อนว่า แล่นรถก็บ่ไหวดอก แต่ว่ามันขี้กาย คือมีเห็ดมีหอนใส่ข้างในซะนะ ซื้อตลาดนี่ โอ้ ตลาดบ่มื้อนี้ มีตลาด บ่ ยังมื้อเช้าเจ้าขาย แพง คือว่าแพง แพงเป็น 10,000 เขาบ่ได้แพง เขาเอามาขายอยู่ แต่เขาแพงเขาสิเอาไว้อยู่เฮือน เนาะน้องเนาะ จะกินสองอัน 5,000 เนาะ บัดนี้ก็ สามอัน 10 ละว่า แม่น บัดนี้อัน 10 อันละ 10,000 10,000 ก็ได้ซื้อ อันละแสนก็ได้ซื้อ เฮาอยากมัน เฮ็ดแนวใดซะ เฮาเฮ็ดบ่ได้เด้ อยากได้เฮือนงามนี่ ถ้าอาวน้อยลาวเฮ็ดเป็นนี่ ม้างโต๊ะนี่ออก ไปเฮ็ดทางหลัง แม่นก็แนมมาจากพุ่นเนาะ บ่รู้ อันนี้เห็นแต่ตูบบ่ เห็นอยู่ เห็นเครื่องเฮือน แกงหน่อไม้เลี้ยงช่าง เปลี่ยนรสชาติเนาะ คือปากอยู่ว่าจังได๋บุ โอ้ย แซ่บอยู่ว่า พวกมันสิถามมาผ่านบ่ ยังบ่ทันขึ้นกิน มันเด้อ กินก่อนได้นี่ กำลังจะเริ่มแล้วค่ะ ล้างมือล้างหยัง สมโบกินอิ่มแล้วติ สมโบ กินแล้ว นี่แหละเพิ่นเฮ็ดนี่ มีเสือกมีหยังเน่งเปียกตาม นี่ข้างในนี่ โอ้ย เนาะ ก็เลยตลอดไปรอดมาซอยนี้ก็ได้ โอ้ หัวของวัว สมโบ หัวของวัวหั่น ปลูก เอาไปปลูกไปขาย เอ้า เฮ้ย ให้ไปปลูก บ่ปลูกขายก็ไว้ปลูกกิน โอ้ กินนี่ยังหังก็ได้ครึ่งหนึ่ง เรียบร้อยแล้วบัดนี้ จวดดีอันนี้เนาะ สมโบ โต สีสันงามแล้วบัดนี้ ข้างใน เหนียวคักอยู่ติ โดย ข้างในสีขาว ขาวสะอาดงามตา คือกินอิ่มไวแท้ กินข้าวนะ อิ่มเลย โดย ไปอยู่พุ้นบาดนี้ ช่างมันกินข้าว ของหมัก หมักสลีอะ ฮะ ของหมัก ของหมัก กินจ้ะ ของหมัก ช่างกินแซ่บบ่ ช่างเนาะ นั่นแหละ ทานบ่ ทานบ่ ใส่ผักขะแยงนำบ่แม่ตุ ผักขะแยง หาเก็บเอา โอ้ ผักขะแยงบ่มี บ่มี ตัวมันหนูขาดสิไม่ใช่หรอ ฮะ ป้อนเข้าปากวับเลยติ บ่ได้คาบ่ เรียกว่าคาอยู่แถวนอกว่าสิ ใส่หัวเนาะ หนูขาดสิไปใช้ก่อน สิเห็นขึ้นหน่อหนึ่ง เอ้ย เอาเมี้ยงก่อนว่ะ หดน้ำมันบ่ มันจั่งเกิดหน่อไม้ ตัวนี้ก็เป็นละลายน้ำลงไป ตัวนี้ก็เป็น อาชีพหด หดชั่วคราว หดเรื่อยบ่ได้ มันตามันบอด เออ แต่ว่าที่บ่บอดดอก ดินมันแห้ง ทรงคือสิเผ็ดได้น่ะเนาะ ขี้มูกแตกมูกแตนเนี่ยฮะ ตำบักพริกเด้ โอ้ยเนาะ พริกร้อน น้อย น้อยโพด บ่อิ่มซ้ำบ่จัก ยังอยู่ ตักให้หลานแหน่ เพิ่นมาเห็น เอ้า ใครว่าอันแกงหน่อไม้ เพิ่นว่า บ่ได้แกงแล้ว แซ่บบ่แม่เฮ็ดให้กินนะ แซ่บ ลูกชายก็บ่ติ แซ่บแล้ว โย เห็นบ่นดึกก่อน ดึกก่อนระบำบิมบำบิม เออ เพิ่นบ่ได้แกงสู่กินจักเทื่อเด้ พริกเด้ซะแม่ หมด เอาให้ช่างแหน่ ก็จะว่าหมด พริกดิบบ่ พริกดิบ เอ้า คือบ่แบบว่าปิดมาแล้วผึกใส่แกงหน่อไม้เนาะ ผึก ผึกอยู่ ก็ใส่นำแหน่ ย่านบ่เผ็ดเด้ สิเผ็ดแหน่ว่ามันจะแซ่บ ซั่นบ่ บ่เผ็ดได้กินบ่แซ่บ น้ำเย็นมีบ่ให้ช่าง มีอยู่ ไผไปเอาแต่เช้าแท้ เราเอง ปาโต ย่างไปย่างมา แล้วก็ต้องเอาน้ำแข็งมาให้ช่างเพิ่น เพื่อกินแล้วมีแฮงเนาะ กินแกงเห็ดหั่นนะ เห็ดปดเห็ดหยังอ่อนๆ ธรรมชาติ อ่อนนะกูบ่แซ่บ หืม อ่อนนะกูบ่แซ่บ แซ่บ หยามน่ะบ่แซ่บเด้ ถ้ามันอ่อนน่ะแซ่บ จักหน่อยก็ได้กินได้เนาะ ฝนตกจักหน่อย รถข้างนอก โอ้ รถมาส่งเด้ สมบูรณ์ก็ยังบ่ดึงไปนี่ เป็นอะไร แซ่บบ่ แซ่บบ่แซ่บก็กินได้บ่ อ้าว แซ่บอยู่ดอก อันสีหน้า อันแกงหน่อไม้ก็คือสิแซ่บอยู่ บ่ แกงหน่อไม้ยามนี้แซ่บเนาะ สมบูรณ์ นี่คือหาอันเด่นกินแบบนั้น กัดกวดกวดกินแล้วกว่า ฮะ บ่ได้เก็บ เป็นอะไร ยามกินเบิดไวค่ะ เค็มบ่ มันบ่อิ่ม เค็มบ่ บ่เค็ม หวาน หวาน เหนียวๆ โดย มักแฮงอะดิ จักผักให้แม่นวลซื้อมา สี่ สี่ผักหนึ่ง โดย เอาไปแล้ว สี่ได้ หกคน หกคน หกคนเลย พอดีเอามา โอ้ ถือว่าผักอัน ผักหนึ่ง 5,000 กีบซะเนาะ เราว่า 20 พัน 20 อันนั้นน่ะ 10 อันนี้มันเอาไว้กินสามหมาก บ่เป็นเลยหมากแปบ อันนี้เบิดยามแล้วบัดนี้เนาะ เก็บมื้อเช้ามื้อวาน คือบ่ปลูกอันนี้ ของแม่ย่านี่ ยังบ่ปลูก โอ้ย มันใบเขียวแน่นี่ ขุดขุมแล้วก็หมักน้ำไว้เด้อ โดย แล้วเฮาก็จั่งป้อนลงบัดนี้ ว้าย เขียว แม่ย่าก็เฮ็ดแนวนั้นแหละ หืม แม่ย่าก็เฮ็ดแนวนั้นแหละปลูก อันนั้นก็คือบ่ย่อไปทางอื่นน่ะ บ่ลงขุม ยัง ว่าแม่ย่าบ่อยากปลูกเจ้าหรอก อยากปลูกแม่นว่าสิเอาเมือต่อ ได้ ได้บ่ ให้ได้ ให้บ่ โดย แม่นบ่ ย่า เราเองเด้อย่าให้อยู่แล้ว แม่นบ่ เจ้าเองเอ่ยเอง ย่ามาเลยบ่หลอด บ่มีหยัง แล้วหนีเลย หนีไปประเทศไทยเลย เอ้า มองผู้สาวตาตีข้างหน้า เห็นแล้วก็หนีไปประเทศไทยอีกแล้ว หาบัตรเราเสื่องไว้เด้อ เอาบัตรเสื่องไว้เด้อ บัตรนี้เด้อ เอาไปลุโพด เนี่ย เป็นว่าคำเจ้าบ่กลัวก็สิเอา สิเอาเมือ แล้วแต่ เว้าคือสิเอาเมือได้ หนักเลยมัน โอ้ย หนักหั้นแหละ คือบ่เอาลงขุมจักเทื่อ อู้ ไปหาลงมุมพุ้น เฮาบอกให้ปลูกโลด เออ ปาดออก ขุดขุมกว้างๆ เอาฝุ่นขี้ดินหมักไว้ก่อน บุญมีได้หลายต้นมะกรูด เก็บกินดูอยู่นี่ล่ะ บ่ เจ้าปลูกเองบ่นี่ ให้เขากล้าให้ เออ ปลูกเอง มันอยู่โพนโพด พอได้ใบมันได้นี่ แล้วบ่สร้างเพิ่นเขากินอยู่บ่อีหล่ะ เขาสวยได้ล่ะครับ บ่ ไก่ นอนพักผ่อนนะไก่ บ่พริกลอก็จะกินเอง เอาให้สร้างกินนำเนี่ย พริกลอ โดย มันเผ็ดบ่ แล้วก็ มันเผ็ดบ่ หรือว่าอะไร มันแบบว่าอย่าเผ็ด กัดเชิง ไก่มีตู้ใหญ่ไว้ได้ ไก่มีตู้เนาะ แต่หางกะอันนี้ได้ว่าแม่ เออ คือหางกะได้นี่ โอ้ย ไก่เฮานั่น ตอนนี้ว่ากิน ไก่เฮาคือได้แต่โดน คือนั่นใหญ่ เจ้าเกลือลูกบ่ โดย เออ มื้อเช้าแล้วก็เกลือโลด บ่ให้เป็นหนีไปทางอื่นนะ อย่า มื้อนี้มาอยู่ นั่นเบี้ยหมากพริกนี่นะ โอ้ย ง่ายเอาไปปลูกได้นี่ งามแท้นี่ อันนั้นก็ เบี้ยหมากพริก เออ เห็นอยู่ไว้ไปแล้วกันคนมัน คนไปปลูกทางอื่น ตัวกล้าตัวนั้นเฮ็ดกินแป้ง บ่ โดย ตุกน้ำแข็งแดดแท้นะ เข้าไปห่ม หึ มีพริกเขียวกับพริกแดงอยู่สอง บ่ โดย ไปเบิ่งบ่ พริกแดงพริกเขียว โดย บอกไปแล้วนะ มันสุก กินได้บ่เลย ได้ ไปเบิ่ง อ้าว พริกเขียวคือมันบ่สุกจักเทื่อบ่ มันบ่แดงจักเทื่อ มันสิเป็นสีเขียวเลยบ่ โอ้ นี่เอาไปหาพื้นเมื่อวานนี่บ่นี่ ได้หลายอีหลีอันนี้ ใช่เด้ ใช่ อ้าว ต้นมะเขือคือเหี่ยวชิโม เขือเจ้าเหี่ยวแป้วอยู่นี่ อยากรดน้ำปุ๋ยมา รดน้ำปุ๋ย อยาก รดน้ำปุ๋ยซะบ่ เลย ไว้ ดาน นี่ โดย ว่าไปปิดซุ่มสี่ซุ่มห้าเด้อนี่ ยาก ใช่น่ะ ใช่ มันก็แรงอยู่ สมโอเว้าทุกที่ หมากพริกมันบ่สุก มันก็ ทีแรกมันก็เขียว แล้วมันก็แดง นั่นน่ะ งามนะมันนวล งามบ่ เก่งแต่งอยู่ แต่ว่ามันเป็นหมากให้เจ้ากินซื่อ โดย เออ กล้วย กล้วยยังนี่ กล้วย งากล้วยยังเลยค่ะ นะ บ่จักฮอดกล้วย กล้วยหอมต้ม กล้วยหอมต้ม บ่แม่นนั่นกล้วยทานีบ่ ก็นี่บ่ะ ไอ้นวลสั่งให้ตำกินเนาะแล้วมัน เออ ยัง อันนั้นยังบ่เป็นหมากเนาะ เที่ยวอมทม แล้วฮดเบิดบ่แต่ละมื้ออันนี้นะ โอ้ เออ แตง โอ้ มึงแตงทั้งใหญ่ทั้งยาวนี่ บ่ แตงใหญ่ยาวนี่ โอ้ ยาหวดแล้วล่ะบ่ หวดยาเรียบร้อย ชมโอ ตายเฮา ดีแล้วบ่สักตาย มียาหวด ผุยได้บัดปิดกินมื้อนะ โอ้ บ่เป็นหยังดอก เป็นหยังดอก หญ้าหดผุยแล้วก็หดลำลำอีก เจ้าบ่ฮู้บ่ เจ้าบ่ฮู้บ่ ฮู้ว่าเราหวดผุย โอ้ ดีแล้วบ่สักแงะๆ งามเนาะ ตัวงามกันเนาะ นี่แดง หืม อ้าว พอได้กินได้อยากดีแล้ว ลูกมันปลูก ถ้าบ่ปลูกก็บ่ได้กิน ปลูกขยายไปนำ ปลูกเป็นแถวไป เป็นคูไป ได้กิน ขายเพิ่นก็ดึง สิหดกันล่ะบ่ มาฮอดสงกรานต์กันบัดนี้ เออ โอ้ย เบิดเดือนนี้ ฮอดสงกรานต์สิหดกันแล้วบาด โอ้ ห้องน้ำแตกแบบนี้เนาะ โดย โอ้ ยะลงแบบนี้ ทั้งยะแล้วก็ทั้งเองเลยตะกี้ มันลุกลงอันขี้ดิน โอ้ย ใส่อันดินยังบ่แน่น โดย แล้วเขาก็ เอาหยังมาใส่ เออ กี้มันลุกเป็นขอบเป็นเนี่ย โอ้ อันนั้นคือแหงสะแหง แบบมันสิเจือนลุกๆ มันใหม่เด้ซะ ตกมามันก็นั่นน่ะ ใส่ใส่ใส่เยอะสิท่วม เออ มาแล้วก็นี่ เออ มันหลายกว่าบ่จัก พวกแข้งสิได้กินหมากเลยนะ โดย เลาะเลย สามต้นเลย ทั้งนั้นยังบ่ทันขึ้น เอาได้สามต้นพอ โดย ดีแล้ว สามต้นนะ เอารอให้ช่างเพิ่นกินข้าวกินน้ำพักผ่อน รอเพิ่นเฮ็ดอีก บัดนี้ฮอดใส่เล็บบาดนี้เนาะ ส่งอันเพิ่นกำหนดมา 4 มื้อได้นี่ เออ ก็ได้ 3 มื้อแล้ว 3 มื้อนี้แหละ แม่น อ้าว คือว่าหลายคนช่วยกันก็จวดจาดบาดเดียวหั่นล่ะเนาะ อ้าว จั่งใดคลิปนี้ก็ทางสาวนวลก็สิได้ขอจบคลิปก่อนพี่น้องเอ้ย รอลุ้นรอติดตามคลิปต่อไปเนาะ สำหรับคลิปนี้ก็ขอกล่าวคำว่าสบายดี